శివాయ. ఈరోజు ఓంకారం యొక్క విశిష్టతను క్షుణ్ణంగా తెలుసుకుందాము. ఓంకారము ప్రణవనాదము. ప్రణవనాదము అనగా సృష్టిలో మొదటగా ఉద్భవించినదని అర్థము. ఎవరైతే ఓంకారాన్ని నాభి నుండి లయబద్ధంగా రాగయుక్తంగా ఎవరైతే ఉచ్చరిస్తారో వాళ్ళ స్వరపేటిక శుద్ధి అయ్యి వాళ్ళ మాటకు ఆకర్షితులవుతారు. ఓంకారాన్ని 21 నిమిషాల పాటు 21 రోజులు సాధన చేస్తే 5 నెలలు వాళ్లకు ఎలాంటి అనారోగ్య సమస్యలు రావు. ఓంకారాన్ని 21 రోజుల పాటు చేస్తే ఇంత ఫలితం ఉంటే ప్రతినిత్యము ప్రతిరోజు ఉదయము సాయంత్ర వేళలో 30 నిమిషాల పాటు ఓంకారాన్ని సాధన చేస్తే ఇంకా ఎంతో అద్భుతమైన ఫలితము, అనారోగ్య సమస్యలు వాళ్లకు దరిచేరవు. ఓంకారాన్ని ఉచ్చరించే వాళ్ళ చుట్టూ శ్రీచక్ర వలయం ఏర్పడుతుంది. ఓంకారాన్ని ఉచ్చరించే సమయంలో మన చుట్టూ క్రిమికీటకాలు కూడా దరిచేరవు. ఓంకారాన్ని ఉచ్చరించడం వలన మనకు కొన్ని దైవిక శక్తులు కూడా ఏర్పడతాయి. ఇంకా మానసిక శారీరక వ్యాధులు మనకు నయమవుతాయి. ఓంకారాన్ని ఉచ్చరించడం వలన ఆక్సిజన్ సరఫరా మరియు రక్త ప్రసరణ బాగా జరుగుతుంది. థైరాయిడ్ సమస్యలు, బీపీ, షుగర్ లాంటి వ్యాధులు కూడా నయమవుతాయి. తస్యః వాచకః ప్రణవః. ఎవరైతే భగవంతుని నామముకు ముందు మంత్రానికి ముందు ఓంకారాన్ని ఉచ్చరిస్తారో వాళ్లకు ఆ దేవతా శక్తులు తొందరగా అనుగ్రహిస్తారు. అందుకని ఓంకారము ఈ విధముగా ఎన్నో అద్భుత ఫలితాలను మనకు లభిస్తాయి. అందువలన ఓంకారాన్ని ప్రతి ఒక్కరూ సాధన చేసి ఆరోగ్యంతో ఆనందంతో ఉంటారని కోరుకుంటూ సర్వే జనా సుఖినో భవంతు. స్వస్తి.